ดีครับ ทางโซเชียลหรือยูทูบนะครับ กับผมก็ชื่อเด็กชายธีรพงษ์ เยดำนะครับ ผมสิมาถ่ายทำหนังนะครับ หนังบ้านๆ มีผมคนเดียว แต่ว่าหมู่น่ะกำลังไปรับแม่มาจากป่ามันเลยครับ โอ๊ย ซักผ้าเป็นตายากแท้นะ เป็นคนจังซี่แหละเนาะ มันก็ต้องซักยาก โอ้ย แพงหลายเนาะ โอ้ย โอ้ย ป่านนี้เฮาก็ต้องไป โอ้ย เฮาต้องเฮ็ดภาระเฮาก่อน เฮาต้องไปหาใบตอง หาหยังมาเฮ็ดกับข้าว บ่ดีดีกว่าเนาะ เฮาก็ต้องไปหามันมา โซเชียลแคมทางวิทยุนะคะ เฮาก็ต้องหามานะครับ จากการกองที่เฮาเฮ็ดกองมันใหญ่ๆ เบ้อเร่อเบ้อร่านะคะ เฮาก็มานั่งสับมันสับหยังสับเนยไปเล่นเรื่อยๆ นั่นแหละครับ ก็ผมก็อยู่บนป่ามัน ป่ายางผมเด้อครับ อันนี้กองมันนะครับ เอานะครับ เฮาก็สิพาย่างไปซื่อๆ เฮาก็บ่ต้องมีหยัง แต่ว่าเฮาก็ต้องตัดต้นมันเฮ็ดนาเฮ็ดงานจังซี่แหละครับ อ๋อ เฮาก็ต้องมีงานมีภาระคือกัน ถ้าเฮาบ่มี ต่อไปเฮาก็สิบ่มีเมียมีผัวหยังดอก เฮาบ่ฮู้หรอกเนาะ